네, 안녕하세요. 반갑습니다. 광주교통공사 상무역 여러분과 함께하는 여시 콜라보 예술단이 1시간 동안 여러분과 즐거운 시간 공연을 하도록 하겠습니다. 저희가 2024년도에는 상무역을 처음으로 찾아왔습니다. 분위기도 좋고요. 네, 오고가는 우리 시민 여러분과 함께하게 돼서 너무 영광스럽게 생각하고 있습니다. 오늘은 우리 단원 여러분께서 통기타, 그리고 트로트, 그리고 발라드, 그리고 색소폰 연주 이렇게 준비되어 있습니다. 여러분이 한 분 한 분 나오실 때마다 뜨거운 박수로 맞이해 주시면 정말 감사드리겠습니다. 첫 번째 순서 또 소개 올리도록 하겠습니다. 지금 MC 겸 가수로 활동하고 있는데요. 지금 마이크를 잡고 있는 저부터 여러분들께 노래로 인사드리면서 여신 콜라보 예술단 1시간 동안 공연을 시작하도록 하겠습니다. 여러분 뜨거운 박수 부탁드리겠습니다.
네. 앵콜인가요? 네. 여러분이 앵콜을 주셔서 너무 감사드리고요. 다시 한번 인사드리겠습니다. 저는 MC 겸 가수로 활동하고 있는 여신입니다. 네, 다음 곡은 제가 또 여기곡을 해서 트로트도 좋지만 좀 잔잔한 음악이 맞을 것 같기 위해서 두 곡까지 제가 잔잔한 곡으로 준비했습니다. 자, 두 번째 곡, 네, 마지막에 사랑 주십시오. 네, 사랑합니다. 너무 잘해요. 네? 너무 잘해요. 너무 잘해요. 네. 아유, 감사합니다. 더 열심히 노력하는 가수가 되겠습니다. 신나는 노래 한번 들려주세요. 신나는 노래요? 네. 어머니 앵콜이에요? 네. 근데 지금 계속 시간이 정해져 있고, 뒤에 가수분들이 신나는 노래를 또 준비해가지고 있습니다. 저는 다음에 또 어머니의 앵콜 감사히 받아드리고요. 자, 두 번째 또 무대를 멋지게, 신나게 또 빛내줄 가수
가수 모시겠습니다.